بسم الله الرحمن الرحيم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާއި ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ފައިޞަލް ނަސީމް، އުއްތަމަ ފަނޑިޔާރު އޮނަރަބަލް އަލްއުސްތާޛް އަޙްމަދު މުއުތަސިމް ޢަދްނާން، މިނިސްޓަރ އޮފް ފޮރިން އެފެއާޒް ޢަބްދުﷲ ޝާހިދު، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން، ދިވެހިރާއްޖޭގެ ޑިޕްލޮމެޓިކް ކޯގެ އެންމެހާ ބޭފުޅުން، އަލްމަރްޙޫމް އަލްއުސްތާޛް ފަތުޙުﷲ ޖަމީލްގެ ޢާއިލާގެ ބޭފުޅުން، ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. މިއަދަކީ ރާއްޖޭގެ ޚާރިޖީ ޚިދުމަތުގެ ތާރީޚުގަ ވަރަށް ޚާއްޞަ ގޮތެއްގަ ފާހަގަ ކުރެވިގެން ދާނެ ދުވަހެއް. ދައުލަތުގެ އެންމެ މުހިއްމު އެއް މިނިސްޓްރީގެ އިމާރާތް، އެ މިނިސްޓްރީ ހިންގެވި ބޭފުޅެއްގެ ނަންފުޅަށް، އާދެ، މިނިސްޓްރީ އޮފް ފޮރިން އެފެއާޒްގެ އިމާރާތުގެ ނަން އަލްމަރްޙޫމް އަލްއުސްތާޛް ފަތުޙުﷲ ޖަމީލް ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތްތެރި ވެރިޔާގެ ނަންފުޅަށް ނިސްބަތްކޮށްގެން ހުޅުވޭ ކަމީ، ރާއްޖޭގެ ޚާރިޖީ ޚިދުމަތުގެ ދާއިރާގަ އެމަނިކުފާނު ކުރައްވާފައިވާ ޚިދުމަތްތަކުގެ މަތިވެރިކަން ރަމްޒުކޮށްދޭ ކަމެއް. ފޮރިން މިނިސްޓްރީގެ މި އިމާރާތް އެމަނިކުފާނުގެ ނަންފުޅަށް ޚާއްޞަ ކުރުމުގެ ވަރަށް މުހިއްމު ދެ ބޭނުމެއް އެބައޮތް. އެންމެ ފުރަތަމަ ކަމަކީ، ރާއްޖޭގެ ޚާރިޖީ ދާއިރާ ބިނާކުރައްވާ ތަރައްގީ ކުރެއްވުމުގަ 27 އަހަރާ 4 މަސް ވަންދެން އެމަނިކުފާނު ކުރެއްވި ގައުމީ ޚިދުމަތުގެ އަގު ދާއިމީ ގޮތެއްގަ ގައުމީ ފެންވަރުގަ ފާހަގަ ކުރެވޭނެ ގޮތެއް ހެދުން. ދެވަނަ ކަމަކީ، މި އިމާރާތާ އެމަނިކުފާނާ ދެމެދު އޮތް ގުޅުން ރަމްޒުކޮށްދިނުން. މި އިމާރާތަކީ ވެރިރަށް މާލޭގެ މަލަމަތިން ދިވެހިންގެ ގައުމީ ވަންތަކަމާ ދިވެހިރާއްޖޭގެ ހައިބަތު ރަމްޒުކޮށްދިނުމުގެ މަގްސަދުގަ އަލްމަރްޙޫމް އަލްއުސްތާޛް ފަތުޙުﷲ ޖަމީލްގެ ވިސްނުންފުޅާ ޚިޔާލުފުޅާ އެއްގޮތަށް އެމަނިކުފާނުގެ މޭސްތިރިކަމުގެ ދަށުން ފަރުމާކޮށްދީފައިވާ އިމާރާތެއް. އެހެންކަމުން އަޅުގަނޑަށް ގަބޫލު ކުރެވުނީ މި އިމާރާތުން އެމަނިކުފާނުގެ އެ ހުވަފެންފުޅަށް ދިރުން ގެނެސްދިނުމަކީ ވަރަށް ބޭނުންތެރި ކަމެއް ކަމުގަ. މީގެ 43 އަހަރު ކުރިން، 1978 ވަނަ އަހަރުން ފެށިގެން، 27 އަހަރު ވަންދެން އެމަނިކުފާނު ޚާރިޖީ ވަޒީރެއްގެ ހައިސިއްޔަތުން ދިވެހިރާއްޖޭގެ ނަން ބައިނަލްއަގްވާމީ މަސްރަހުގެ އެންމެ އުހަށް އުފުއްލާ ދެއްވި. މި ބިމުގަ ފޮރިން މިނިސްޓްރީ ކުރިން ހިންގި މުސްކުޅި އިމާރާތް ތަޅާލާ، 2005 ވަނަ އަހަރު ހުޅުވި މި ރީތި އިމާރާތް ބިނާކޮށްދެއްވާފަ ވަނީ ޗައިނާ ސަރުކާރުގެ ހިލޭ އެހީގެ ދަށުން. އޭގެ ފަހުން 2019 ވަނަ އަހަރުން ފެށިގެން މި އިމާރާތް މަރާމާތު ކޮށްދެއްވީ ވެސް ޗައިނާ ސަރުކާރުގެ ވަރަށް ދީލަތި އެހީތެރިކަމާ އެކު. އެކަމަށްޓަކާ ޗައިނާގެ ރައީސް ޝީ ޖިންޕިންގަށާ ޗައިނާގެ އެކުވެރި ރައްޔިތުންނަށް ދިވެހި ސަރުކާރާ ދިވެހި ރައްޔިތުންގެ ނަމުގަ ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. މިހާރު ކުރިމަތިވެފަ މިވާ ކޮވިޑް-19ގެ އެންމެ ދަތި ދުވަސްތަކުގެ ތެރޭގަވެސް މި އިމާރާތުގެ މަސައްކަތް މެދުކެނޑުނަ ނުދީ ފުރިހަމަ ކުރުމަށް ރާއްޖޭގަ ހުންނެވި ޗައިނާގެ ސަފީރު ވަރަށް ބޮޑު މަސައްކަތްތަކެއް ކުރައްވާ ސަމާލުކަމެއް ދެއްވި. އެކަމަށްޓަކާ އެ މަގާމުގަ ހުންނެވި، އޭރު ހުންނެވި ސަފީރު ޖަންގްލީ ޒޮންގްއަށާ އެމްބަސީގެ ހުރިހާ މުވައްޒަފުންނަށް އަދި ޗައިނާގެ ޝަންހައި ކޮންސްޓްރަކްޝަން ގްރޫޕަށްވެސް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. ރާއްޖެއަށް ފުރިހަމަ މިނިވަންކަން ލިބިގެން މި ހޭދަވި 56 އަހަރުގެ ތެރޭގަވެސް ރާއްޖެއިން ދަމަހައްޓަމުން އައި ޚާރިޖީ ސިޔާސަތަކީ، އިންސާނީ ހައްގުތައް ފުރިހަމަޔަށް ރައްކާތެރި ކުރުމާއެކު، މިނިވަންކަމާ، ސުލްހަވެރިކަމާ، ހަމަޖެހުން ގާއިމްކޮށް ދެމެހެއްޓުން. ރާއްޖޭގެ އެންމެ މަތީ މަސްލަހަތު ބިނާވެފައިވަނީ މިދެންނެވި އަސާސްތަކުގެ މަތީގަ. މަރްޙޫމް އަލްއުސްތާޛް ފަތުޙުﷲ ޖަމީލުގެ ޚާރިޖީ ވަޒީރުކަމުގަވެސް އެންމެ ބޮޑު އިސްކަމެއް ދެއްވީ މިދެންނެވި ސިޔާސަތުތައް ނެގެހެއްޓުމަށްޓަކާ ބައިނަލްއަޤްވާމީ މަސްރަޙުގަ ވަކާލާތު ކުރެއްވުމަށް. މިއަދު ބައިނަލްއަޤްވާމީ މައިދާނުގަ ރާއްޖެއަށް ލިބިފައިވާ މަތިވެރި މަގާމާ، ރާއްޖެއާ މެދު އުފެދިފައިވާ އިތުބާރާ ގަދަރުގެ ހަގީގީ ސިއްރަކީ، ޙިކްމަތްތެރިކަމާއެކު އެމަނިކުފާނު ކުރެއްވި ބުރަ މަސައްކަތްތައް. މިއަދުވެސް ސަރުކާރުން ދަމަހައްޓަމުން މިއަންނަނީ ހަމަ އެ ސިޔާސަތު. ރާއްޖެއިން އަބަދުވެސް ވަކާލާތު ކުރާނީ ކޮންމެ ގައުމެއްގެވެސް މިނިވަންކަމާ ސިޔާދަތު ދެމެހެއްޓުމަށް. ރާއްޖެއިން އަބަދުވެސް އަޑު އުފުލާނީ މޫސުމީ ބަދަލުތަކުން ތިމާވައްޓަށް ލިބޭ ގެއްލުންތައް ކުޑަކުރުމަށާ، އެއްވެސް ތަފާތުކުރުމެއް ނެތި، އިންސާނީ ހައްގުތައް ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމަށް. ރާއްޖެއިން އަބަދުވެސް ދަމަހައްޓާނީ ޑިމޮކްރަސީގެ ހަމަތަކާ ސުލްހަޔަށް އިސްކަން ދިނުމުގެ ސިޔާސަތު. ރާއްޖެއިން ގެންގުޅޭ މި ހަމަތަކާ ސިޔާސަތުތައް މުޅި ދުނިޔެ މިއަދު ބަލައިގެންފި. ބައިނަލްއަޤްވާމީ މުޖްތަމަޢުގެ ވަރަށް ބޮޑު ތާއީދާއެކު، އަލިފްދާލުގެ އާއްމު މަޖިލީހުގެ 76 ވަނަ ދައުރުގެ ރައީސްގެ މަގާމަށް ރާއްޖޭގެ ޚާރިޖީ ވަޒީރު ޢަބްދުﷲ ޝާހިދު އިންތިހާބުވެގެން އެ ދިޔައީ، މިދެންނެވި ސިޔާސަތުތައް ރާއްޖެއިން ނަގަހައްޓާކަން ދުނިޔެއަށް ސާބިތު ކޮށްދެއްވުމަށް އެމަނިކުފާނު ގެންގުޅުއްވި ޙިކްމަތްތެރި ސިޔާސަތުގެ ސަބަބުންކަން ޔަގީން. އެކަމަށްޓަކާ މިނިސްޓަރ ޢަބްދުﷲ ޝާހިދަށް ވަރަށް ހޫނު މަރުޙަބާއެއް އަޅުގަނޑު ދަންނަވަން. އަދި ބައިނަލްއަޤްވާމީ ދުނިޔޭގަ ރާއްޖޭގެ ދަރަޖަ މަތިވެރިކޮށް، ރާއްޖޭގެ ނަން އުފުލާދިނުމަށް ތިޔަ ކުރައްވާ ޙިކްމަތްތެރި މަސައްކަތްޕުޅަށްޓަކާ ދިވެހި ރައްޔިތުންގެ ނަމުގަ ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން ރައްޔިތުންނަށް ޚިދްމަތްކުރުމާ ހަވާލުވި އިރު، ބައިނަލްއަޤްވާމީ މުޖްތަމަޢުން ރާއްޖެ އެކަހެރި ވެފަ އޮންނަތާ 5 އަހަރު ވެއްޖެ. އެއީ ރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތަށް އޮތް ވަރަށް ބޮޑު ނުރައްކަލެއް. އެހެންކަމުން، މި ސަރުކާރުގެ އެންމެ އިސް ސިޔާސަތަކަށް އަޅުގަނޑުމެން ހެދީ، ދިވެހި ރާއްޖޭގެ މިނިވަންކަމާ، ދިވެހީންގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުކުރުން. މިއަދުގެ ބައިނަލްއަޤްވާމީ މުޖްތަމަޢު ގަބޫލުކުރަނީ، ކޮންމެ ގައުމެއްގެ ވެސް މިނިވަންކަން އެންމެ ފުރިހަމަ މާނާގަ ހިމާޔަތް ކުރުމުގެ ސިޔާސަތު. އަލިފްދާލުގެ އާއްމު މަޖިލީހުގެ ރިޔާސަތަށް ރާއްޖޭގެ ޚާރިޖީ ވަޒީރު އިންތިޚާބު ކުރުމަކީ ވެސް، ރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތު އެންމެ ފުރިހަމަ މާނާގަ ހިމާޔަތް ކުރެވިފައިވާ ކަމާ، މުޅި ދުނިޔެ އެކަމަށް އިއުތިރާފްވާ ކަމުގެ ހެއްކެއް. ރާއްޖޭގެ ޚާރިޖީ ސިޔާސަތު ދުނިޔެއަށް ހާމަ ކޮށްދެއްވުމުގަ ފޮރިން މިނިސްޓަރ ޢަބްދުﷲ ޝާހިދާ އެމަނިކުފާނުގެ ޚާރިޖީ ޓީމުން ކުރައްވާ މަސައްކަތް އަޅުގަނޑު ހެޔޮހިތުން ބަލައިގަންނަން. ރާއްޖޭގެ ޚާރިޖީ ޓީމުން ބައިނަލްއަގްވާމީ މަސްރަހުގަ މިހާރަށްވުރެ މާ އަލިގަދަ ވިދުމަކުން ދިވެހިންގެ ނަން ފަޚުރުވެރި ކޮށްދެއްވާނެކަން އަޅުގަނޑަށް ޔަގީން. ޚާރިޖީ ދާއިރާ މިހާރަށްވުރެ ހަރުދަނާ ކުރުމަށް ސަރުކާރުން ކުރަމުން އަންނަ މަސައްކަތްތައް ފުރިހަމަވުމުން، ޚާރިޖީ ޓީމުގެ ޚިދްމަތްތައް އެތައް ދަރަޖައަކަށް ތަރައްގީވެގެން ދާނެ. ސަރުކާރުން ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅާފައިވާ ޚާރިޖީ ޚިދުމަތުގެ ބިލް ގާނޫނަކަށް ވުމުން، މި މިނިސްޓްރީގެ ހުރިހާ ފަންތިއެއްގެ މުވައްޒަފުންނަކީ މިހާރަށްވުރެ ޕްރޮފެޝަނަލް ގޮތެއްގަ މިނިވަންކަމާ ޒިންމާދާރުކަމާއެކު ޚިދުމަތްކުރާ ބަޔަކަށް ވެގެން ދާނެ. އެ ބިލް ގާނޫނަކަށް ވުމުން، ރާއްޖޭގެ އެންމެ މަތީ މަސްލަހަތު ރައްކާތެރި ކުރެވި، ރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތު ދެމެހެއްޓުމުގަ، ބައިނަލްއަގްވާމީ މުޖްތަމަޢުގަ ރާއްޖޭގެ ފަރާތުން އަދާކުރަން ޖެހޭ ޒިންމާތައް އަދާކުރުން ވެސް ފަސޭހަވެގެން ދާނެ. މި ބިލުން ޚާރިޖީ ޓީމަށް އަންނާނެ އެންމެ ބޮޑު ބަދަލަކީ، ހުނަރުވެރި ޢިލްމީ މުވައްޒަފުންތަކެއް ބިނާކުރުމަށް މިހާރަށްވުރެ ފަހި ފުރުޞަތުތަކެއް ތަނަވަސްވެގެން ދިޔުން. އޭރުން ތިޔަ ބޭފުޅުން މިހާރު ޤައުމަށް ތިޔަ ކޮށްދެއްވާ ޚިދުމަތްތައް އެއަށްވުރެ މާ ފުރިހަމަޔަށް ކޮށްދެއްވޭނެ. މިހާރު ތަޖުރިބާ ކުރަން ޖެހިފާ މިވާ ކޮވިޑުގެ ދަތިކަމުގެ ތެރޭގަވެސް، ރާއްޖޭން ބޭރުގަ ތިބި ދިވެހިންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމުގަޔާ، ރާއްޖެއަށް ބޭނުންވާ އެހީތެރިކަން ހޯދުމުގަވެސް، ޚާރިޖީ ޓީމު ވަރަށް ސާބިތުކަމާއެކު، ވަރަށް ބުރަ މަސައްކަތްތަކެއް މިހާރުވެސް ކުރައްވަމުން އެބަ ގެންދަވާ. އެކަމަށްޓަކާވެސް ދިވެހި ރައްޔިތުންގެ ނަމުގަ ދިވެހި ޚާރިޖިއްޔާއަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ތިޔަ ޓީމަށް އަޅުގަނޑު އަބަދުވެސް އެދެނީ ކާމިޔާބާ ކުރިއެރުން. އަޅުގަނޑުގެ ދުޢާއަކީ ރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތު ރައްކާތެރިކޮށް ދަމަހައްޓާ، ބައިނަލްއަގްވާމީ މުޖްތަމަޢުގަ ދިވެހި ރާއްޖޭގެ ގަދަރާ އިއްޒަތް މަތިވެރިކުރުމަށް ޚާރިޖީ ޓީމުން ކުރައްވާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ ކާމިޔާބު ދެއްވުން. ދިވެހިންގެ އެންމެ މަތީ މަސްލަހަތު ރައްކާތެރި ކުރެވޭނެ ގޮތުގެ މަތިން ޚާރިޖީ ގުޅުންތައް ދެމެހެއްޓުމުގެ ހެޔޮ ތައުފީޤު އަޅުގަނޑުމެންނަށް ދެއްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.